소녀? 편집가를 알리기 위해 항상 준비가 되어 있는 편집가 링쇼. 편집가를 소개하는 여자 정예진 예진입니다. 오늘의 주제는 바로 한국영상대학교 영상계열 1위학과 영상 편집 제작가가 궁금하다. 저희 소녀가 모두 알려드릴게요. 편집가가 궁금하다. 베스트 3. 지금 바로 만나보시죠. 3위. 편집을 전문적으로 배워본 적이 없는데 학과에 적응할 수 있을까요? 편집을 제대로 배워본 적도 해본 적도 없는 분들이 편집과에 갈 수 있을까 고민을 많이 하십니다. 컴퓨터 켜는 방법, 프로그램 켜는 방법, 프로그램의 인터페이스 등 기초적인 것부터 하나하나 모두 다 알려드리기 때문에 걱정하실 필요 없습니다. 정말 기초적인 것부터 시작해서 부담이 없겠어요. 다음 2위. 다른 과와 다르게 편집과에 특별한 점이 있나요? 영상 편집 제작과의 수업은 주로 실습 위주로 진행되는데요. 바로 실무에 투입될 수 있도록 실무에 유용하게 쓰일 수 있는 기술을 위주로 배운다고 합니다. 그리고 편집과에서는 종강날마다 상영회와 종강 파티를 한다고 하는데 무슨 상영회인 거죠? 1학기 때는 3학년 선배님들의 졸업작품으로 전학년이 같이 단편 영화를 제작하고 2학년 때는 1, 2학년이 같이 단편 영화를 제작합니다. 작품을 하면서 선배님들과 친해질 기회를 가질 수 있고 전반적으로 많이 배울 수 있기 때문에 굉장히 많은 도움이 됩니다. 와! 직접 작품을 만들면서 활동할 수 있다니 역시 멋진 거네요. 따봉! 대망의 베스트 질문 1위. 영상 편집 제작과에서는 어떤 편집을 배우나요? 편집과인 만큼 무슨 편집을 배우는 건가를 제일 궁금해한다고 하는데요. 한국영상대학교 영상편집 제작과에서는 예능 편집, 다큐 편집, 홍보 영상 편집, 영화 편집, 드라마 편집 등 다양한 편집을 배운다고 합니다. 그뿐만이 아닙니다. 다양한 편집을 배우는 만큼 다양한 편집 툴도 다루는데요. 프리미어 프로, 파이널 컷 X, 아비드, 다빈치 등 실무에서 자주 쓰이고 있는 툴을 다룬다고 합니다. 20살에 금방 프로가 되겠는데요? 그러게요.